2 দিন পরে পরে মোবাইল চুরি ধরা পড়লে পুলিশে লইয়া যায়গি তারারে। ইগু কিতা? 2 দিন পরে পরে আমরার মোবাইল চুরি অইবো, অতা চুরি অইবো, মানি ব্যাগ চুরি অইবো। ইগু কিতা আইনর কিতা অখান নি বিচার? যে তারারে লইয়া যাইবোগি, আমরা মোবাইল কিতা করতাম আমরা? না। আমরা কিছু করি না। বোতল ঢুকাই খাই। আপনে লগর দুগু আছে, দুগু আছে ভাই লগে। আমার দোকান নিছে কোনদিন? আমরা নিছি না। আমরা নিছি নি। আমরা বোতল ঢুকাই খাই। আমি ভাই বাঙ্গার তুকে খাই। বাঙ্গার তুকে খাইছে। এরা কইতে দেয় না স্যার। এরা কইতে দেয় না আমরারে। এরা কিছু কইতে দেয় না স্যার আমরারে। এরা কিছু কইতে দেয় না আমরারে। আন্দু বাবা, বুঝছো নি? আমি কই আরে, আমি বালাফ আটিয়া আইছি, বুঝছো নি? ভাইর পিছে পাইছি, ভাইরে কইছি, "ভাই, আফা ব্যাগ তুকে দে," আফারে কইছি, বলে, "ভাই, কিতা অইছে?" বাদে আমরারে ভাইয়ে ধরি, আমরারে দুমছে মার শুরু করেন। আন্দু কইন আমরা বলে ভাঙ্গা বিকে, আন্দু কইন আমরা আনছি। জি না স্যার, জি না। 2 দিন পরে পরে মোবাইল চুরি ধরা পড়লে পুলিশে লইয়া যায়গি তারারে। ইগু কিতা? 2 দিন পরে পরে আমরার মোবাইল চুরি অইবো, অতা চুরি অইবো, মানি ব্যাগ চুরি অইবো। ইগু কিতা আইনর কিতা অখান নি বিচার? যে তারারে লইয়া যাইবোগি, আমরা মোবাইল কিতা করতাম আমরা? অখান আমরারে জানাইয়া দেউক্কা আপনারা, যে আমরা এখন ইলাখান থাকা যাইতো নায়, চুর ধরলে আমরা আমরার ব্যবস্থা করমু, পুলিশ কুনু আইতে পারতো নায়। বরাবর আমরা মারতাম কি, পুলিশ আইয়া ধরিয়া লইয়া গেছেগি, আমরা কিতা মারতাম আর? কইন আপনারা, পুলিশে আইয়া সবটার মাঝে একটা কিচ্ছু বাদ নাই, ধরিয়া লইয়া যাইবোগি ঠাস করি। আইয়া কইবো, তারার তো কাম ইগু, কিন্তু পরে তো আর জিনিস মিলে না। তো ধরিয়া নিয়া ধরিয়া নিয়া কইবো, ছোট বাচ্চা ছাড়ি দেই শেষ। আর তো মিলতো না ইগু জিনিস। এখন ইটার বিষয়ে কিতা করন? পুলিশ আইবো, আইয়া কইবো, "এই, আমার আইন দেন, আমি আইনের লোক, এই লোক, সেই লোক," কইয়া ধরিয়া নিয়া শেষ। আর নাই, আর তো মোবাইলই নাই, মানুষই মিলবে না, মোবাইল কই থেকে মিলবে? মোবাইলটা, এই মোবাইলের জন্য তারা ধরা হইছে, অতটুকু পর্যন্ত আমরা দেখছি আর কি। এখন ধরার পরে তো এখন তো পুলিশে ধরিয়া নিছে, আর কিছু আমরা অভিযোগও করলাম না আর কি। আশা করছি তো, এখন তো অভিযোগ না করলে আমরা মোবাইল পাইমু কিলান, এটা তো বুঝতাম পারলাম না কিছু এখনো। কোন থেকে নিছে মোবাইলটা? এই মোবাইলটা এই তো সামনে থেকে জিন্দাবাজার পয়েন্ট থাকি। এই পয়েন্ট থাকি। হাতে নাতে ধরছেন আপনারা? হ্যাঁ, হাতে নাতেই ধরছে, হাতে নাতে ধরা হইছে।